안녕하세요. 11월 15일 17시 예보가 알고 싶다입니다. 지금 중부지방을 중심으로 비가 내리고 있는데요. 오늘은 이 비가 언제까지 이어질지, 그리고 일요일에 전국에 비 소식이 있는데요. 이 두 가지에 대해서 한번 알아보도록 하겠습니다. 먼저 오늘 비에 대해서 먼저 알아보겠습니다. 네, 레이더 영상인데요. 지금 우리나라 남쪽에 고기압이 발달하고 있고, 이 고기압의 시계 방향 흐름을 따라서 따뜻한 공기가 강하게 퍼올려지고 있습니다. 그런데 어제 우리나라에 찬 공기가 들어왔죠. 아침에 기온을 보시면 여기 오른쪽이 기온인데요. 이렇게 파란색이 깊게 내려와서 동쪽을 중심으로 찬 공기가 자리 잡고 있습니다. 이 찬 공기를 따뜻한 공기가 이 찬 공기를 타고 올라서 위로 뜨게 되면서 비구름이 만들어졌는데요. 따뜻한 공기가 계속 공급이 되기도 하고, 또 낮에 이제 햇빛 때문에 기온도 조금씩 오르면서 지금은 이제 찬 공기가 굉장히 많이 줄어든 모습입니다. 그리고 앞으로 이 고기압이 조금씩 남쪽으로 이동하면서 강수대가 지금 이렇게 발달한 강수대가 조금씩 이 가장자리를 따라서 남쪽으로 이동을 할 텐데요. 또 찬 공기가 많이 약해진 만큼 따뜻한 공기가 찬 공기를 타고 오르는 것도 강도도 약해지기 때문에 강수대도 점점 약해지겠습니다. 그래서 서울 경기도 그리고 강원도는 밤에 대부분 그치겠고, 그리고 충남, 전북, 경북은 밤에 비가 오면서 새벽까지 이어지겠습니다. 그런데 지금 위성 영상을 보시면 여기 이렇게 살짝 파인 기압골이 있는데요. 기압골이 있다는 말은 이 앞쪽에는 따뜻한 공기가, 그리고 뒤쪽에는 이제 찬 공기가 있다는 말이 되겠죠. 지금 우리나라 이제 지상과 가까운 곳에 비구름이 발달한 상태에서 상공으로 이 기압골이 통과를 하게 되면 찬 공기가 우리나라 위로 통과를 하게 되는 건데요. 그러면 상층과 하층의 온도차가 더 벌어지면서 비구름대가 일시적으로 더 강하게 발달할 수 있게 됩니다. 기압골의 이동 속도를 보고 판단했을 때 밤에는 우리나라 상공을 이렇게 통과할 것으로 예상이 되고요. 그래서 이때 불안정이 일시적으로 강해지면서 천둥번개가 칠 수가 있습니다. 또 불안정이 매우 강한 지역에서는 우박이 발생할 수도 있습니다. 이후에는 이 비구름대가 계속 약해지면서 거의 소멸하듯이 사라져서 새벽에는 전북, 경북에 비가 이제 이렇게 남하에서 내려오겠고요. 조금 더 남쪽으로 이동해 왔을 때는 전남이나 부산에 도착할 때는 매우 약해진 상태로 도착을 하기 때문에 빗방울이 떨어질 수 있겠습니다. 다음으로 일요일에 내리는 비를 알아보겠는데요. 일요일은 오전에 경기 서해안을 중심으로 비가 시작돼서 밤에는 전국으로 비가 확대될 것으로 예상이 되고 있습니다. 일요일은 관측자료로 설명하기에 조금 먼 미래이기 때문에 예상장을 보면서 설명을 드리려고 하는데요. 지금 보시면 우리나라 남쪽에 고기압이 위치하고 있다고 말씀을 드렸죠. 그리고 북서쪽을 보시면 몽골보다 더 북서쪽에 찬 공기를 가진 고기압이 확장을 해오고 있습니다. 시간을 조금 더 이제 흘려서 보내보면 우리나라 남쪽에 위치한 고기압의 시계 방향 흐름을 따라서 따뜻한 바람이 이렇게 시계 방향 흐름을 따라서 불어 올라오게 되고, 또 몽골 북서쪽에서부터 이제 차차 확장해온 찬 공기를 가진 고기압의 흐름을 따라서 찬 공기가 이렇게 시계방향의 흐름을 따라서 내려오게 되는데요. 이 두 바람은 서로 바람의 방향 차이도 있고 또 온도 차이도 있기 때문에 상대적으로 반시계 방향의 흐름이 생기게 됩니다. 즉 저기압이 발달하게 되는 건데요. 그런데 이때 5km 상공으로 가보면 굉장히 강한 기압골이 이렇게 지나가고 있습니다. 이 기압골이 아까 보셨던 이 저기압을 강하게 발달시켜주는 역할을 하는데요. 저기압이 강하게 발달하면서 저기압의 반시계 방향 흐름을 따라서 따뜻한 남서풍이 우리나라로 강하게 유입이 됩니다. 이 따뜻한 공기들이 강하게 유입되어서 위로 상승을 하면서 비구름대가 강하게 발달을 하겠는데요. 특히 이 남서풍이 지금 이 반시계 방향이 남서풍 흐름을 보이고 있죠. 이 남서풍은 따뜻한 남쪽에서 올라오면서 수증기량도 많이 포함하고 있기 때문에 강수량이 많을 것으로 예상이 되고요. 물론 정량적인 강수량은 내일 날씨를 관측해서 분석을 해봐야 예보를 할 수 있겠지만, 이 저기압의 중심이 이렇게
북쪽으로 지나가면서 저기압의 중심과 가까운 서울, 경기도 그리고 강원 영서에 가장 많은 비가 내릴 것으로 보입니다. 일요일에 내리는 비는 오늘 내린 비나 보통 이 시기에 내리는 비보다는 양이 조금 많을 것으로 예상이 됩니다. 계속해서 기상정보에 관심을 가져주시면 좋겠고요. 오늘 예보가 알고 싶다는 여기서 마치도록 하겠습니다. 감사합니다.